안녕하세요. 분식왕입니다. 자, 폭탄 계란찜 컨텐츠가 굉장히 인기가 많아요. 몇 번 시행착오를 겪은 길에 많이 연습을 해봤어요. 자, 오늘은 편집 없이 실시간으로 한번 해보겠습니다. 현재 시간 10시고요. 자, 편집 없이 얼마나 시간 동안 폭탄 계란찜이 완성되는지 편집 없이 한번 보여드려 볼게요. 자, 10시. 자, 시작합니다. 자, 재료를 우선 소개하기 전에 물을 먼저 끓여야 되겠죠? 자, 뚝배기에다가 자, 물을 끓여서 준비합니다. 자, 물이 끓을 때까지는 센 불에 해주세요. 자, 계량 없이 한번 보여드릴게요. 자, 뚝배기, 작은 뚝배기에다가 물을 넣는데 3분의 1 정도만. 자, 3분의 1 정도면 돼요. 자, 간을 미리 해 놓을게요. 자, 다시다랑 맛소금만 들어갈 거예요. 자, 다시다 2분의 1 티스푼 2분의 1 티스푼 다음에 맛소금 조금 적게 넣을게요. 맛소금 4분의 1 티스푼. 자, 이렇게 하면은 간이 딱 맞을 거예요. 자, 이제 끓는 동안에 재료 소개를 할게요. 자, 탕파 다진 거. 다음에 오늘 주인공이 날치알이에요. 날치알에다가 어울리는 것이 바지락이겠죠. 바지락 5개, 탕파 얼려놓은 거, 다음에 날치알 이렇게 들어갑니다. 물 끓은 다음에 넣을 거예요. 달걀은요, 작은 뚝배기 기준입니다. 5알이면 돼요. 자, 물이 끓는 동안에 계란을 휘핑하면 되겠죠. 자, 계란을 휘핑할 수 있는 볼과 채. 자, 채 준비했고요. 달걀 깨겠습니다. 하나, 둘, 셋, 넷, 5. 자, 휘핑할게요. 자, 끓는 동안에 뚝배기가 끓는 동안에 휘핑하면 되겠죠. 자, 숟가락 포크를 이용하셔도 됩니다. 원을 그리듯이 쳐주세요. 알끈을 제거하기 위해서 체에 딱 걸러서 하겠지만, 자, 오늘 시간 관계상, 자, 체에 걸리지 않고 휘핑기를 이용해서, 자, 거품을 내볼게요. 됐어요. 자, 이 정도면 됩니다. 자, 끓기 시작하죠. 불 줄이세요. 최대한 약불로 타지 않게. 자, 다 부으세요. 뚝배기 5개 기준. 작은 뚝배기에 계란 5개면 딱 양이 나올 거예요. 자, 이때부터 중요한 거는요. 자, 타지 않게 밑바닥이 누르지 않게 긁어주는 거예요. 바닥을 긁어주는 거예요. 자, 언제까지 저어주냐면 약불 상태에서 이 계란이 한 70% 정도 몽글몽글해질 때까지. 완전히 익혀서 뚜껑을 덮는 게 아니고요. 자, 이게 이제 뚝배기를 덮어서 오븐 역할을 할 거잖아요. 근데 지금 덮으면 안 돼요. 그럼 계란이 익지 않겠죠. 자, 이 상태에서 완전히 익히는 것이 아니라 7, 80% 정도 익었을 때. 자, 요때 이제 넣어주는 거예요. 자, 탕파, 바지락, 날치알 동시에 다 넣어주세요. 탕파, 바지락, 날치알. 익는 속도가 거의 같기 때문에 동시에 넣어주시면 돼요. 자, 타지 않게 바닥을 긁으면서 저어주면 얘가 익으면서 바지락도 벌어질 것이고 날치알도 익을 것이고 탕파의 향도 잘 우러날 거예요. 자, 가장자리 긁어주면서 밑바닥 눌러붙지 않게 계속. 작은 뚝배기 기준 했을 때 계란 6개를 넣더니 넘쳐요. 자, 4개 적어요. 계란이 많이 들어가야 풍성하게 부풀어 오르잖아요. 5개 정도면 충분하게 알맞는 크기로 될 거예요. 자, 몽글몽글해질 때 이 정도까지 계란물이 수위가 올라와 줘야 폭탄 계란찜이 되고요. 포인트는
눌러붙지 않게 저어주고 불은 약불로 하시는 것이 포인트예요. 자, 현재 시간 10시에 시작해서 지금 10시 5분이에요. 자, 5분 정도 됐는데 이 정도 됐죠? 자, 시계 보여드릴게요. 10시 5분이죠. 자, 계속 저어줍니다. 자, 뚝배기 뚜껑을 덮어서 오븐 역할을 할 건데 언제 뚝배기 뚜껑을 덮는지 잘 보세요. 자, 계속 저어줍니다. 잠깐 요때 쉬어도 돼요. 계속 저어주면 팔 아프니까. 자, 이제 몽글몽글해질 거예요. 자, 지금 약불입니다. 약불. 계속 저어줘요. 그러면 이제 부풀어 오를 거예요. 아, 이 계란물이 익으면서 팽창하면서 야, 이래도 되듯 싶을 정도 했을 때 넘칠 거예요. 넘치기 전에 뚝배기를 덮어줘야 넘치지 않으면서 그 위로 계란이 부풀어 오르겠죠. 자, 조금만 더 해보고 뚜껑을 덮어볼게요. 자, 막 마음이 급해가지고 절대 중불이나 센 불에 놓으시면 뚝배기 다 탑니다. 뚝배기가 타는 게 아니라 밑에 내용물이 다 눌러붙겠죠. 그거를 조심하시면 돼요. 자, 이렇게 이제 올라왔을 때 조금 있다가 더 덮어볼게요. 자, 몽글몽글해질 때, 자, 요때 지금 6분 38초, 요때 뚜껑을 덮습니다. 자, 그러면 이게 이제 익으면서 계란물이 올라오면서 이 안에 한 4분의 1 지점까지 차오를 거고요. 이게 익으면요, 어떤 현상이 벌어지냐면 이 뚝배기를 덮은 이 경계 사이 여기에 지금 넘쳐나죠? 자, 넘쳐나죠? 자, 지금 조금 이제 넘쳐나는데 어쩔 수 없어요. 그냥 두세요. 자, 이제 어느 정도 되는 익는 시간까지 체크를 한번 해볼게요. 자, 뒷정리하면서 자, 계속 한번 지켜봐 주세요. 자, 이 가스레인지 주변에 물이 넘칠 거예요. 괜찮아요. 나중에 치우면 되니까 너무 신경 쓰지 마세요. 자, 넘치는 게 중요한 것이 아니라 안에 이 계란찜이 얼마나 폭탄이 돼서 잘 익는지가 더 중요한 거니까 그 부분은 좀 양해를 부탁드릴게요. 자, 최대한 중앙에 해서 새어나오지 않게 하는 것이 포인트입니다. 자, 현재 시간 우리 10시 시작했죠? 10시 8분 지났어요. 8분째입니다. 자, 그 안에 이제 뭐 이런 양념 같은 거 좀 정리하면서 주변을 좀 깔끔하게 정리하면서 하는 습관을 기르시면 더 좋겠죠. 자, 저는 이제 이 계란찜을 먹고 이제 출근을 해야 돼서 지금 잠깐 시간이 나서 촬영을 하는 거니까, 예, 그래서 실시간으로 편집 없이 한번 해보는 거예요. 자, 이런 계량컵도 좀 미리 사서 준비하시면 되게 정확한 레시피로도 요리할 수 있는 노하우니까 하나하나 준비를 하시면 좋을 것 같아요. 자, 시계 볼까요? 자, 10시 9분. 자, 9분째입니다. 자, 오늘 일부러 편집 없이 하기 때문에 좀 지루하실 수도 있어요. 하지만 편집 없이 폭탄 계란찜이 정확한 어느 시간에 뚝배기를 덮어야 되고 익는지를 좀 보여드리기 위해서 편집 없이 하는 거니까 좀 지루하시더라도 끝까지 시청해 보시면 아마 도움이 되실 것 같습니다. 자, 계란물 지금 주변에 계속 넘치고 있죠.
어차피 이제 뚝배기를 드러낸 다음에 윗부분은 그대로 들어서 싱크대에다 버려서 닦으면 되니까 크게 걱정하실 필요는 없어요. 그래서 이 바지가 있는 거니까 예, 너무 걱정 안 하셔도 됩니다. 결과물에 더 집중을 해주시면 좋을 것 같아요. 자, 폭탄 계란찜을 이제 많이 이렇게 업로드 하시는 걸 많이 봤는데, 저도 많이 지금 연습을 해봤거든요. 해보니까, 포인트는 그거예요. 뚝배기에다가 물을 3분의 1만 넣고 끓인다. 그리고 계란은 이제 부었을 때 9부까지 올라와야 돼요. 8부면은 잘 안 부풀어 올라요. 계란물이 많이 들어가는 것이 중요하고, 9부까지 해서 익으면서 몽글몽글해질 때쯤에 뚜껑을 덮고 기다리는 거예요. 마음 급하다고 절대 불을 세게 하시면 안 돼요. 약불에 하시는 게 중요합니다. 약불에 해야지. 어차피 폭탄 계란찜은 달라붙어요. 밑바닥이 누르게 돼 있는데 밑바닥 부분을 최대한 누르지 않게 고소하게 드시고 싶다면 약불에 딱 하시는 게 중요합니다. 그리고 뚜껑 잡고 열었다 닫았다 하지 마세요. 자, 이게 움직이니까 계속 중앙에다가 놔서 최대한 모양이 풍성하게 부풀어 오르게 하는 게 중요할 것 같습니다. 자, 11분 23초, 28초 지났어요. 자, 10시 12분을 가고 있네요. 자, 12분을 향해 가고 있습니다. 자, 지금 보니까, 자, 옆에를 한번 찍어서 좀 보여드려 볼게요. 자, 옆에 뚝배기 부분 보면, 이 부분이에요, 이 부분. 이 부분에 틈으로 막 이렇게 새어 나오죠. 자, 바닥은 막 이렇게 계란물 나오죠. 자, 이건 신경 쓰지 마시고, 이 옆에를 보세요. 옆에서 계속 이제 지글지글 나오면서 익을 거예요. 자, 요 과정이 되게 중요하다는 겁니다. 자, 이제 거의 다 된 것 같아요. 지금 시간 한번 체크해 볼게요. 10시 12분 30초. 자, 12분 30초가 지난 상태가 바로 이렇게 됩니다. 자, 제 생각에는요, 15분에 딱 마무리하면 될 것 같아요. 15분. 자, 15분에 뚜껑을 열어서 마무리 할게요. 자. 나중에 이제 구독자가 제가 지금 현재 한 3,000명 되는데, 자, 올해 안에는 1만을 넘었으면 좋겠고요. 자, 이제 채널이 제가 10만이 되면요. 지금은 이제 스마트폰으로 하고 있지만, 나중에 제가 전문 장비로 해서 좀 업그레이드로 갈 거예요. 자, 10만까지는 한번 이렇게 한번 해보겠습니다. 좀 다양한 이제 10만 채널까지는 제가 혼자 이렇게 편집을 하고, 집밥 요리나 여러 가지 분식 메뉴를 좀 중점적으로 해가지고 다양한 집에서 할 수 있는 컨텐츠를 많이 만들어 볼 거예요. 자, 채널 구독해 주시는 구독자분들, 시청자분들에게 다시 한번 감사드리겠습니다. 자, 1분 정도 남았어요. 13분 58초. 자, 1분 뒤에 마무리하겠습니다. 자, 옆에 한번 다시 보여드려 볼까요? 자, 14분 13초째인데, 자, 지금 거품 나는 거 보이시죠? 요 틈으로 계속 이제 거품 나면서 연기도 살살 나죠? 타는 거죠? 자, 편집 없이, 그냥 과감 없이, 자, 보여드립니다. 자, 이제 20초 남았어요. 자, 계속 익혀볼게요. 연기가 나고, 지금 요 틈이 벌어진 거 보니까 이제 거의 다 된 것 같아요. 자, 10초 뒤에 마무리하겠습니다. 자,
자, 현재 시간 10시 15분 됐어요. 자, 불 끄고요. 자, 이제 개봉하겠습니다. 저 손이 될 수도 있으니까, 자, 이렇게 행주 이용해서, 자, 열어볼게요. 자, 어때요? 잘 됐죠? 자, 이게 해보니까 15분 걸리네요. 현재 계란찜 한지 약불로 해서 15분 딱 됐습니다. 폭탄 계란찜, 자, 완성된 상태에서. 자, 얼마나 잘 익었는지 보여드려 볼게요. 자, 옆에